ทำอะไรอ่ะวันนี้ ง่าย ๆ ง่ายๆแหละ เมนูชิงเหล้าพี่น้อง จะทำตำสะใบายนาง ตำผ้าขี้ริ้ว ตำ 30 กีบค่ะพี่น้องคะ อันนี้ลวกเรียบร้อยแล้วนะคะ นั่งเป็นกับแกล้มเฮ็ดกินผู้เดียวค่ะพี่น้องค่ะ บ่มีผู้กินนำดอก ใส่กระเทียมพริกแห้งค่ะ ตำง่ายๆค่ะพี่น้อง เอา เป็นไง พริก เอาให้หายเมาไปเลยค่ะ ใส่บักเขือเทศก่อน นี่บักนาวอีหล่าเองนี่พี่น้อง ปลูกจากเม็ดมันพี่น้อง ก็เลยเอิ้นว่าบักนาวอีหล่า ที่หลายๆคนถามว่า เอ๊ะ ตำยังไงให้ปลาร้า น้ำปลาร้าเป็นสีดำๆ สีนัวๆ แล้วมีกลิ่นหอม น้ำปูเลยค่ะ น้ำปูคนเมืองนะคะ การันตีได้พี่น้องค่ะ ข่อยขายดีคักน้ำปู นี่ใส่ไปอย่างนี้เลยนะจ๊ะ น้ำปลาร้าค่ะ ใส่น้ำปลาไป มักบ่มักกะอย่าใส่ ผงนัวพี่น้อง อีหล่านี่เป็นคนมักกินออกหวานนะคะ นี่ นัวค่ะ พี่น้องมาเบิ่งแล้ว นี่ค่ะ เห็นไหม นัวมาก เผ็ดพร้อมนะ นางเอกของเรานะคะ สะใบายนางลวกค่ะ เอา คน เป็นจังใด เอา เทใส่ถาดเฮาพี่น้อง นี่เป็นไง มาค่ะ แดงเดือดพี่น้องเอ้ย เพีย ครับ พลอยค่ะ กระเทียมโทน มันเป็นของคู่กันนะคะ ตัดเลี่ยน ตัดมัน ตัดคาว แล้วกินให้มันอร่อย โอ้ย อ่ะพี่น้อง มื้อสบายๆ ก็หน้าสดไปเลยพี่น้อง เบิ่งน้ำนัวมัน ว้าย เผ็ด พี่น้องเอ้ย แซ่บ มันต้องไปแบบนี้ค่ะพี่น้อง เอ้า เจ้าเบิ่งปากข่อยเด้อ กรอบ แซ่บ แซ่บแท้ เอ้า แก้เผ็ด กรอบค่ะ หวานน้อย อร่อย พร้อมส่งนะคะพี่น้องค่ะ กระเทียมโทน ปลาร้า น้ำปูนะคะพี่น้องค่ะ มีโปรโมชั่นนะ ผู้ใดสนใจก็ทักแชทมาเด้อ ใครสั่งซื้อสินค้าในช่วงสงกรานต์วันหยุดนี้นะคะ ส่งวันที่ 16 เมษายนล่ะ มีของแถมเพิ่มให้ด้วยนะจ๊ะ เอาฝากไว้ด้วยกันค่ะพี่น้องค่ะ เมนูนี่ห้ามลืมนะคะ ข่อยกินบ่หมดเพราะว่าข่อยสิไปกินอยู่หลังไมค์ โซยตะละกับของแซ่บน้ำชาจักบาทเด้อพี่น้องเด้อ เอาไปแล้ว สวัสดีจ้า